రే సాయి, ఎలా ఉన్నావు? ఎవరు? గుర్తుపట్టావరా? రే నువ్వా? హాయ్ రా మామా. హాయ్ రా మేరా జాన్. ఇన్నాళ్ళు ఏమైపోయినావు మామా? నిన్ను చూసి ఎన్ని రోజులు అయిపోతుంది. అసలు ఏం చేస్తున్నావు ఇన్ని రోజులు? ఎక్కడికి వెళ్ళిపోయినావు మామా? దాని గురించి ఎందుకు లేరా, అదో పెద్ద పంచాయతీ గానీ నువ్వు చెప్పు, ఎలా ఉన్నావు? నాదేముందిరా, 4 బైక్లు, 2 పార్ట్నర్లు, హ్యాపీ లైఫ్. సరే గానీ అలా పద, టీ తాతో మాట్లాడుకుందాం. సరే పదరా. ఇంకేంట్రా, నువ్వు వచ్చావు, హ్యాపీ. ఇంకా ఇంకేంట్రా విషయాలు? రే సాయి, ఇప్పటికైనా ఎవరైనా లవ్ చేస్తున్నావా లేకపోతే అప్పట్లాగే సింగిల్ ఉన్నావా? లవ్ అంటే ఉందిలే గాని ఈ మధ్య స్టార్ట్ అయిందిరా. ఎవరా లక్కీ గర్ల్, నాకు పరిచయం చేయవా? మరి నీకు పరిచయం చేయకుంటే ఎలారా? నాకెవరున్నారు చెప్పు, నువ్వు తప్ప. ఎప్పుడు పరిచయం చేస్తావురా? మరి కాలేజీ నుంచి వచ్చాక పరిచయం చేపిస్తా. అరే సాయి, అవునరా, అమ్మాయిలంటే దూరం ఉండేవాడివి, అలాంటిది లవ్ చేసారు ఒక అమ్మాయిని. వద్దులేరా బాబు, తనతో పరిచయం చాలా ఘోరం రా బాబు. మళ్ళీ దాన్ని ఎందుకు గుర్తు చేస్తున్నావు? ఆహా, అంటే ఏమైందిరా? చెప్తే కదా తెలిసేది. చెప్పక తప్పదా? తప్పదు, చెప్పాల్సిందే. సరే చెప్తానురా. తనతో పరిచయం ఒక గుడి నుంచి మొదలైందిరా. తను గుడి నుంచి నడుచుకుంటూ వస్తుందిరా, నేను అటువైపే వెళ్తున్నా. అనుకోకుండా డాష్ ఇచ్చారా, అక్కడి నుంచి మొదలైందిరా. అయ్యో మేడం, సారీ మేడం, చూసుకోలేదు. సారీ అండి, సారీ మేడం. అబ్బా, కళ్ళు కనపడట్లేదా? కళ్ళు ఎక్కడ పెట్టుకుని నడుస్తున్నావురా? నువ్వు నీ ముఖం ఎప్పుడైనా అద్దంలో చూసుకున్నావా? నేను కావాలని గుద్దలేదు. ఇలాంటి వాళ్ళు ఎందుకు టచ్ చేస్తారో తెలియదా మాకు? వేస్ట్ ఫెలో, ఇంకోసారి ఇలాంటి పిచ్చి పిచ్చి వేషాలు వేసావనుకో, తోలు తీస్తానేమో అనుకున్నావు. ఈడియట్. అది కాదు మేడం, అసలు ఏం తింటుందిరా బాబు, ఇంత గట్టిగా కుట్టేసింది. సర్లే, అయిపోయింది, ఏదో అయిపోయింది. మేడం, టీ. ఓకే, థ్యాంక్ యూ. ఏం చూస్తున్నావు? వెళ్ళు. ఓకే మేడం. వెధవ ఎక్స్ట్రాలు వీడును. రే నీకు రావద్దని చెప్పాను కదా, మళ్ళీ ఎందుకు వస్తున్నావు? కొడతాను రే నిన్ను, మళ్ళీ చెప్పాను నీకు. అరే పోతావా పోవా? రే దెబ్బ పడితే కానీ నేనవా నువ్వు? కిందేసి తొక్తా, నేను కాలేసి తొక్కుతా. నీ అబ్బా చంపేస్తాను నాకు కొడక, ఈసారి వచ్చావంటే. అయ్యో, ఎందుకలా కొడుతున్నారు? ప్లీజ్ ఎవరైనా ఆపండి. చిన్న పిల్లని కొడతావరా? కొట్టండి. అమ్మాయికుడిని పట్టుకొని కొడుతున్నాడు, కొట్టండి. చిన్న పిల్లని కొడతావరా? మనకి మాటలు కూడా రావు. కొట్టడానికి నీకు మనసు ఎలా వచ్చిందిరా ఎదవా? అన్నా ప్లీజ్ అన్న, కొట్టకన్నా. ఎరా, చిన్న పిల్లని కొడుతున్నావు? చంపేస్తా నా కొడుకు. అవన్నీ కొడితే మూగ పిల్లని చూడకున్నట్లు కొడుతున్నావు కదా, నరుకుతా నా కొడుక. సారీ అన్న, తప్పైపోయిందన్నా, క్షమించన్నా, దండం పెడతాను, ఇంకెప్పుడు చేయను. భయపడకరా, ఏం కాదు నేనున్నాను కదా, నేను చూసుకుంటా. ఇతన్ని ఎక్కడో చూసినట్టుందే. ఎక్కడ చూశాను? ఇలారా, ఇక్కడ కూర్చో. ఏమన్నా తిన్నావా? సరే పోయి తిందాంరా. ఏంటండి, మళ్ళీ నన్ను కొట్టడానికి వచ్చారా ఏంటి? చాలా ఆపండి, నేను మిమ్మల్ని కొట్టడానికి రాలేదు. మరి ఎందుకు వచ్చారండి? యాక్చువల్లీ ఆ రోజు జరిగిన దాంట్లో నా మిస్టేక్ కూడా ఉంది, సో అందుకే మీకు సారీ చెప్పడానికి వచ్చాను. సారీ ఏమో వద్దులేండి, ఆ రోజు నాది కూడా కొద్దిగా తప్పు ఉందిలేండి. సరే ఓకే, నాకు టైం అవుతుంది, నేను బయలుదేరుతాను. బాయ్. మళ్ళీ మిమ్మల్ని కలవాలంటే ఎలా? నేను ఇక్కడే అండి, పక్కనే మెకానిక్ షాప్ లో వర్క్ చేస్తా, ఎప్పుడైనా కలవచ్చు. ఓకే, మీ పేరు? నా పేరు సాయి అండి. సాయి. నా పేరు మాయా. ఓ ఓకే అండి. ఓకే బాయ్. ఓకే బాయ్ అండి. హాయ్. హాయ్ అండి. బ్రేక్ లూజ్ అయింది,
కొంచెం టైట్ చేస్తారా? చేస్తాం మేడం. రే సాత్విక్, 18, 19 పానర్ తీసుకుని రారా. హే హాయ్. మీ బైక్ రిపేర్ అయిపోయిందండి, మీరు వెళ్ళొచ్చు. మీకు విషయం చెప్పాలి. ఏంటండి చెప్పండి. అది పర్లేదు చెప్పండి. ఐ లవ్ యూ. ఏంటి? ఐ లవ్ యూ. ఏం మాట్లాడుతున్నారండి? నేను ఒక మామూలు మెకానిక్, మీకు నాకు అసలు సెట్టే కాదు. నువ్వు మెకానిక్ అని తెలుసు, నీ గురించి నాకు మొత్తం తెలుసు, అయినా ఐ లవ్ యూ. చెప్పాను కదా మీకు నాకు అసలు సెట్ అవ్వదని. ఐఎమ్ సారీ. హలో మిస్టర్, నువ్వు 1 month తీసుకో, 1 year తీసుకో, బట్ నువ్వు నన్ను లవ్ చేసేంత వరకు నేను వెయిట్ చేస్తూనే ఉంటాను. లేదురా, అలా ఏం లేదురా, వెళ్ళి పని చూసుకోపో. చాలా బాగుందిరా నీ లవ్ స్టోరీ, నిజంగా చాలా బాగుంది. అరే వెళ్ళాలరా, అర్జెంట్ కాల్ వస్తుంది నాకు. అరే అవునరా, సిస్టర్ ఫోటో చూడలేదు, ఫోటోనా చూపించు. ఇదిగోరా ఆ అమ్మాయి ఫోటో. అబ్బా చాలా బాగుందిరా సిస్టరు. సరేరా మళ్ళా కలుద్దాం మళ్ళీ ఎప్పుడైనా. ఓకేరా, సరే జాగ్రత్త. నిన్ను ఫస్ట్ టైం చూసింది ఈ శారీలోనే. ఈ శారీలో చాలా అందంగా ఉంటావు అబ్బచ్చా. తెలుసా? అవును నిజం. ఈ శారీలో నీకు ఇంకో మెమరీ కూడా గుర్తుండాలి. ఏంటది? చెంపదెబ్బ. అమ్మా దాన్ని ఎలా మర్చిపోతా, గువ్వ గులాబ్ జామున్ అయిపోయిందిగా. ఆహా. సరే మరి పెళ్ళెప్పుడు చేసుకుందాం? నువ్వెప్పుడంటే అప్పుడు. మరి నేను ఇప్పుడే చేసుకుందాం అనుకుంటున్నా, ఓకేనా మరి? ఓకే, కానీ నన్ను పెళ్లి చేసుకోవాలంటే ఒక కండిషన్ ఉంది. ఏంటది? నువ్వు నాకు 1 కోటి రూపాయలు కట్నం ఇవ్వాలి. నేను ఆఫ్టర్ ఆల్ ఒక మెకానిక్, నేను ఎలా ఇవ్వగలను 1 కోటి రూపాయలు? అరే పిచ్చోడా, నువ్వు 1 కోటి రూపాయలు కాదురా, 10 కోట్లతో సమానం తెలుసా? థ్యాంక్ యూ డార్లింగ్. హాయ్ బేబీ, గుడ్ మార్నింగ్. నీకెన్నిసార్లు చెప్పాలి నా వెనకాల పడి నీ టైం వేస్ట్ చేసుకోవద్దని? హే బేబీ, నువ్వెంత చెప్పినా నేను విన్ను. నువ్వంటే నాకు పిచ్చి, నిన్ను వదలను. ఏయ్ ఎవర్రా బేబీ? ఎవరు? చెప్పు తెగుద్ది. ఇంకోసారి బేబీ గిబీ అన్నావంటే గూప పగులుద్ది. హే చిల్ బేబీ, ఎందుకంత గుస అవుతున్నావు? అయినా కోపంలో చాలా క్యూట్ గా, ముద్దుగా, బొద్దుగా ముద్దొచ్చేస్తున్నావు. రే సచ్చినోడా, నీకొకసారి చెప్తే అర్థం కాదా? నాకు ఆల్రెడీ లవర్ ఉన్నాడు. లవర్ ఉంటే ఏంటి? అయినా నాకు తెలుసు నీకు లవర్ ఉన్నాడని, బట్ ఐ లవ్ యూ. ఈ ఒరే పోరంబోకు, మరి తెలుసు కూడా నా వెనకాల ఎందుకు పడుతున్నావురా? కూల్ బేబీ, ఒక్కసారి ఆలోచించు. వాడి దగ్గరే ఉంది అప్రిల్ మెకానిక్, కనీసం నీకు ఒక గిఫ్ట్ కూడా కొనలేడు. అదే నేనైతే చూడు, నీకోసం డైమండ్ రింగ్ కొన్నా. డైమండ్ రింగ్ ఏంటి, నీకోసం ఏదైనా కొంటా. వాడేం సుఖ పెడతాను నిన్ను. ఒక్కసారి ఒకే చెప్పు చూడు, నీ లైఫ్ ఇంకోలా ఉంటది. ఏ నువ్వు మారువా? ఇంకా నీతో మాట్లాడటం నా కర్మ. హే నేను చెప్పేది వినబ్బా, నాతో ఉంటే తాజ్ కృష్ణ, తాజ్ బంజారా, స్టార్ బర్డ్స్ ఇట్లా ఉంటది నీ లైఫ్. ఆలోచించుకో. సంకనాకి పోవాలా? హే బేబే, థింక్ అబౌట్ మీ. ఒక్కసారి ఆలోచించు. వాడి దగ్గరే ఉంది అప్రిల్ మెకానిక్, కనీసం నీకు ఒక గిఫ్ట్ కూడా కొనలేడు. సాయిని లవ్ చేస్తే మెకానిక్ షాప్ తప్ప లైఫ్ లో ఎంజాయ్మెంట్ ఏమీ ఉండదు. అదే వీడిని లవ్ చేస్తే రిచ్ లైఫ్, కార్లో తిరగచ్చు. సిరు నవ్వే నవ్వుతూ నా కోసం వస్తావని, సిగురాసే రేపుతూ నీ ప్రేమను తెస్తావని. నైట్ మెసేజ్ పెట్టింది వస్తానని. వస్తుందంటవా రాదంటవా? నాకు తెలిసి వస్తుంది, ఎందుకంటే నా 6th సెన్స్ ఎప్పుడు కరెక్టే. సో ఖచ్చితంగా వస్తుంది. హాయ్. హాయ్. ఇక నుంచి నా వెనకాల పడే అవసరం నీకు లేదు. నాకు అర్థం కాలేదు, అయినా మీ అమ్మాయిలు ఏది సూటిగా చెప్పరా? ప్లీజ్ ఇంకొకసారి చెప్పరా?
నాకు నిజంగా అర్థం కాలేదు. లవ్ యూ టూ. ఏంటి? నాకు అర్థం కాలేదు, ఏంటి? ఐ లవ్ యూ టూ. ఏ నా లవ్ సక్సెస్ అయిపోయింది. హే ప్రపంచాన్ని జయించినంత ఆనందంగా ఉంది. యాహూ హాహూ యూ. హే వెయిట్ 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 వెయిట్, మనం ఎక్కడున్నామో మర్చిపోతున్నావా? నన్ను నేనే మర్చిపోయా, ఈ లోకాన్నే మర్చిపోతా, ఏదైనా చేస్తా. ఐ లవ్ యూ. హే హే డార్లింగ్, ఆగు డార్లింగ్, ప్లీజ్ డార్లింగ్. హే గివ్ మీ ఎ కిస్. ఈ అమ్మాయి సాయి గర్ల్ ఫ్రెండ్ కదా. ఐ లవ్ యూ. ఇక్కడ ఏంటి? హే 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 అమ్మో అమ్మాయేనా, హెల్లో రా శిల్పమా, రంభా ఊర్వశికైనా ఇంతందం సాధ్యమా, కనులారా నిన్ను చూస్తే. రే సాయి ఇట్రా, వచ్చి బండెక్కు, ఏంట్రా వచ్చి బండెక్కు. పనిందిరా, మళ్ళీ పోదాంలే. అర్జెంట్ పని ఉంది, వచ్చి బండెక్కు. ఏంట్రా ఎక్కడికి రా? ఎక్కు చెప్తా. సరే పదా. ఏమున్నాయి బ్యాగ్లో? ఏమున్నాయో చూసుకో. ఏమో ఉండుంటాయిలే సీక్రెట్స్, ఆడవాళ్ళకి సీక్రెట్స్ ఉంటాయి కదా. ఏంటిది? జండు బామ్. జెండు బామ్. ఇది బండికి. బండి కీస్ ఓకే. డబ్బులు లేవా? లేవు. ఫోన్ అమ్మేస్తాను, పని అయిపోతాయి. ఇదేంటిది? టిష్యూ. మీ అమ్మాయిలు ఏదేదో పెట్టుకుంటారు. ఇదేంటిది? మిర్రర్. అద్దమా? ఓ నైస్. ఎలా ఉన్నాను? బాగున్నానా? మరి బాగానే ఉంటాను. నువ్వు కూడా రా, ఇద్దరం చూసుకుందాం. మంచిగా ఉంది కదా, మన జంట అదిరిపోయింది డార్లింగ్. బ్యాగ్లో పెట్టనా? ఓకే. ఇది నువ్వు మెల్ల వేసుకో, పెళ్ళి అయిపోయింది మన ఇద్దరికి. సో మాంగళ్యం తంతునా మమధీమన ఏతునా. చూడరా, చెప్తే నమ్మలేదు కదా. దేవత అన్నావు, లవ్ లవ్ అన్నావు, అదేమో మోసం చేసింది నిన్ను ఇక్కడ. ఈ అబ్బా నా లవర్తో నువ్వేం చేస్తున్నావురా? అరే ఎవరా నువ్వు? నన్నే కొడతా. రారా, నువ్వో నేను తేల్చుకుందా. ఏయ్ సాయి కొట్టుకో. అయ్యో ఇప్పుడు ఏం చేయాలి? ఏయ్ సాయి, ఏయ్ సాయి. ఏంట్రా నా కొడక్క, చంపేస్తా. ఏమనుకుంటున్నావు? సాయి బాధపడకరా. మోసం చేస్తాను అనుకోలేదు మామా. నువ్వే నా ప్రపంచం అనుకున్నానే, నువ్వే నా ప్రాణం అనిపించావే. నా గుండెలో వేసిన ప్రేమ జాడలు నీ అడుగులతోనే చెరిగిపోయాయి. నువ్వే నా కాలల నింపినావే, నువ్వే నా కన్నీళ్ళై మిగిలావే. చెప్పని బాధగా మారిపోయి నా ఊపిరిలోనే దాగిపోయావే. నువ్వు లేని లోకంలో నేను బ్రతకలేనులే, నీ జ్ఞాపకాల నీడలోనే ప్రతి క్షణం కరిగిపోతున్నానులే. నన్ను వదిలి వెళ్ళిన నువ్వు సంతోషంగా ఉన్నావా?
నేను మాత్రం నీ ప్రేమతోనే ప్రాణాన్ని కోల్పోతున్నానా? వచ్చాడు ఎవడో వెలుగుల మధ్య, మాటలతో మనసు దోచుకున్నాడు. నా నిజమైన ప్రేమ కంటే అతని ప్రపంచమే గొప్పయింది. నువ్వు వెళ్ళిన ఆ క్షణం నుండి సమయం కూడా ఆగిపోయింది. నా కన్నీటి చప్పుళ్ళ మధ్య నా జీవితం కరిగిపోయింది. చిన్నప్పుడు మా అమ్మ ఎలా ఉంటుందో నాకు తెలియదే, మా నాన్న ఎలా ఉండేవాడో నాకు తెలియదే. ఎందుకంటే నేను ఒక అనాథ నా కొడుకునే. నాకంటూ ఈ ప్రపంచంలో ఎవరు లేరనే బతికానే. నువ్వు రానంత వరకు ఓ నలుగురు ఫ్రెండ్స్, సాయంత్రం అయితే ఓ పెగ్గు, హ్యాపీ లైఫ్ నాది. ఇలాంటి అమ్మాయి నా లైఫ్ లో వస్తుందని నా కల్లో కూడా అనుకోలేదు. కానీ నువ్వు వచ్చాక నా లైఫ్ స్టైలే మారిపోయింది. ఎందుకంటే నేను ఒక అనాథ నా కొడుకుని, పేద నా కొడుకుని, నన్ను ఒక మనిషిని చేశావు. నువ్వే నా అమ్మవి, నువ్వే నా తండ్రివి, నా ప్రపంచం అంతా నువ్వే అనుకున్నాను కదే. ఎందుకే నన్ను మోసం చేశావు? నువ్వే కదే వచ్చి నాకు ఐ లవ్ యూ చెప్పావు. నువ్వు మోసం చేస్తావని నా ఊహకి అందలేదే. నా ఫ్రెండ్ చాలా సార్లు చెప్పినా నేను నమ్మలేదే. ఎందుకంటే నువ్వు అంటే నాకు అంత నమ్మకమే. ప్రేమ పేరుతో వాణ్ణి వీణ్ణి ఇష్టం వచ్చినట్లు వాడుకొని వదిలేస్తున్నారే. ప్రేమ అంటే జోక్ అయిపోయిందే మీకు. ప్రేమ అంటే ఇన్స్టాగ్రామ్ రీల్ అయిపోయిందే మీకు. ఎంతమంది జీవితాలు పోతున్నాయో తెలుసా మీకు? నాలాంటి కుర్రలు ఎంతో మంది అన్యాయంగా చనిపోతున్నారే నిజమైన ప్రేమ నమ్మి. అందుకే నువ్వు బతకూడదే. పొడిస్తాననుకున్నావు కదా, అమ్మని ఎవడైనా చంపుకుంటాడా? నీలో మా అమ్మని చూసుకున్నానే. నువ్వే నా ప్రపంచం అనుకున్నానే. ఏ రోజైతే నువ్వు నన్ను మోసం చేశావు ఆ రోజే నేను చచ్చిపోయాను. నువ్వే నా ప్రపంచం అనుకున్నానే. నువ్వే నా చివరి శ్వాసవే. నువ్వు తెలుసుకునే లోపే నేను కథగా మారిపోయానే. నాదే తప్పు సాయి. లే సాయి లే, నువ్వంటేనే నాకు ఇష్టం సాయి. సాయి లే సాయి లే. సాయి సాయి లే సాయి. ఏయ్ రావే, రా. ఏయ్ ప్లీజ్. సారీ కిరణ్, నన్ను వదిలే. నేను నిన్ను లవ్ చేయట్లేదు, నేను సాయిని లవ్ చేస్తున్నాను. ఏయ్ నేను లవ్ చేసింది వదిలేయడానికా? నువ్వు నాతోటే బ్రతకాలి, నాతోటే ఉండాలి. ఏయ్ రావే.